The name Koyori stands for Twisted Paper Cords, which is the material used in making durable paper strings. This year, the Koyori project is making a return as a platform for craft people to exhibit commitment and passion for their unique Lanna style products. 30 groups are working together to create contemporary products from local materials. Group members include master artisans from different areas of specialization. Thai consultants, foreigners, and interpreters are going into the field together. How effectively will they adapt their works of craftsmanship to the present-day market? The products exhibited by all 30 groups are waiting to be assessed. New values to old cores. When it comes to Prae's signature local product, Mohom is definitely known as one of the famous items that many will think of. Among all entrepreneurs in Prae, Tai Oraya Sinsap, the owner of the boutique shop Oraya from Sung Men, Prae, is the one of those who create numerous kinds of goods. The color of hom on clothes is not really different from other shops. Each product Tai made still stands out from more hom products of other brands as she puts her one-of-a-kind signature into all her products.สินค้าแบรนด์อรยาก็เน้นเรื่องของธรรมชาติเส้นฝ้ายผ้าจะเลือกเนื้อผ้าแบบสามารถจะเป็นผ้าทอมือค่ะเป็นเสื้อผ้าที่ใส่เที่ยวได้ใส่ทำงานได้งานหรูได้งานชาวบ้านได้As there still are many things Tai wants to explore and learn about, she always tries her hands at doing several things like fabric dyeing ever since her brand was established 4 years ago. Despite the fact that her brand more often uses instant dye fabric as its material. พยายามจะย้อมเองย้อมสีเองคุณแม่เลือกอะไรเลือกสีย้อมค่ะเพราะสีย้อมนี่มันจะติดทนมากเพราะเราใส่สีฟลิกเข้าไปแล้วกว่ามันจะหายกว่าจะมันเหมือนเดิมเมื่อกี้ก็ใส่ถุงมือนะคะแต่ถุงมือพอดีถุงมือมันรั่ว ก็กว่าจะสีกว่าจะหายจากมือก็ค่อนข้างครึ่งเดือนนะคะกว่าจะหายค่ะถ้าเราต้องการอยากได้สีเข้มแล้วก็ใส่เข้าตัวเลยสีช้อนเหมือนกันถ้าเราอยากได้สีซีดเราก็ใส่นิดนึงเราต้องการสีอะไรครับสีซีดนะสองช้อนนะแล้วก็ใส่น้ำเข้าไปถ้าแน่นเท่าไหร่ลายมันยิ่งชัดที่เรามัดนะมัดแล้วเดี๋ยวเราก็จุ่มสีถ้าตรงที่เราไม่จุ่มมันก็ไม่ขึ้นสีโมภูพิษใจมาIs a designer who will assist Tai in developing the product together with another Japanese designer, Andri Tanaka. To Mo, having a chance to work with the brand Oraya is such a good opportunity because he's so into fashion design right from the very beginning.
ไอเดียที่มีก็คืออยากจะแบบว่าจากที่พี่เขาทำเหมือนพี่เขาแบบใช้สีเคมีแต่ความส่วนตัวก็คืออยากจะแบบใช้สีธรรมชาติแบบว่าอยากจะอนุรักษ์ตัวนี้ไว้เพราะว่าแบบสีธรรมชาติก็แบบมีความสวยงามของตัวมันอยู่แล้วแบบว่าอยากนอกจากห้องอยากใช้สีอื่นมาผสมบ้างแต่แบบให้ตัวสีของห้องจังหวัดแพร่มันโดดขึ้นมาครับอยากจะอ๋อจากที่ผมเกริ่นเมื่อกี้ก็คือแบบเกี่ยวกับสีธรรมชาติก็เลยแบบอยากใช้วัสดุธรรมชาติทำบ้างแบบพวกไม้อะไรพวกเนี้ยครับแบบที่แพร่ที่มีไม้ก็แพร่เด่นเรื่องเกี่ยวกับไม้สักก็มาทำแบบกระดุมบ้างแบบเป็นองค์ประกอบของเครื่องประดับสร้อยคออะไรบ้างอะไรประมาณนี้ครับ A further development of the products starts with searching for the missing part and removing something unnecessary for the project. The recent major obstacle Thai is faced with is that clothes she uses as her raw material goes up in price. Available highly experienced artisans also become difficult for her to find. Furthermore, there still is another problem that Gong, Pichakorn Midet, the advisor of the team, noticed after visiting the field together with Mo. สิ่งที่ต้องพัฒนาเพิ่มก็คือแบบต่างๆที่เขาทำอยู่ตอนนี้คือตอนนี้เขาทำแบบค่อนข้างกระจายแบบอยากทำอะไรก็ทำขึ้นมาแล้วก็ขายเป็นชิ้นๆแต่ส่วนตัวผมรู้สึกว่าการที่เราทำเราคิดงานหนึ่งชิ้นเนาะมันสามารถที่จะกระจายออกไปเป็นอย่างอื่นได้อย่างเช่นแบบทำกระโปรงมันอาจจะสามารถเอาเทคนิคของการทำกระโปรงเนี่ยมาอยู่บนเสื้อได้ไหมหรือว่าสามารถที่ไปอยู่ตรงอื่นนอกเหนือจากเสื้อผ้าได้อีกไหมอะไรเงี้ยครับถ้าต่อยอดหรือว่าพัฒนาให้มันสามารถแตกเป็นคอลเลกชันต่างๆเนี่ยมันอาจจะทำให้ภาพของแบบที่แม่พยายามจะคิดออกมาในหนึ่งตัวเนี่ยมันแบบยิ่งใหญ่มากขึ้นอะไรเงี้ยครับこのブランドのコンセプトっていうのが、オンとオフの切り替えをしてくれるっていうのが重要なコンセプトになっているので、まあ、その先ほど先生がアドバイスしてくださったみたいにそのさっと着替えられるっていう点は取り入れたいとは思ってるんですけど、この服、ガーデニングウェアを着たまま仕事をするというのではなくて、仕事服からこの服に着替えることでその女性今回のターゲットである女性をもっと自由に、開放的な、開放的にな気分にさせてでガーデニングを楽しんでもらうっていうのがコンセプトに入っているので入っています。เราจึงได้วนบอร์ดเป็นอย่างนี้นะครับก็คือเป็นผู้หญิงอายุ30ปีขึ้นไปช่องวัยทำงานนะครับก็หลังจากที่เธอทำงานเสร็จแล้วนะครับเขาก็เบื่อจากการทำงานแล้วหางานอดิเรกทำก็คือการทำสวนนะครับทำให้เขาเป็นอิสระนะครับได้อยู่กับทำในสิ่งที่ตนเองรักนะครับคือการทำสวนนะครับเราจึงได้เกิดแนวคิดการทำชุดทำสวนให้เกิดเทรนด์สมัยใหม่นะครับทำให้มีความแฟชั่นมีความเป็นอิสระมีความธรรมชาติแมงห้องตัวของฟังก์ชันชุดนะครับแล้วก็เกิดเป็นสเก็ตไอเดียการ์เดนิ่งแวร์ดังนี้นะครับชิ้นที่หนึ่งนะครับคือชุดเดรสนะครับก็คือตัวชุดเดรสนะครับสามารถปรับแขนเสื้อจากยาวเป็นสั้นได้นะครับส่วนปลายของชุดเดรสก็สามารถปรับให้สั้นยาวได้เช่นกันนะครับแล้วก็มีฟังก์ชันอื่นเสริมก็คือมีช่องกระเป๋าในการใส่เครื่องอุปกรณ์ต่างๆนะครับเช่นกรรไกรนะครับต่อมาในชิ้นที่5นะครับหมวกเปลี่ยนเป็นตะกร้านะครับก็คือเราจะทำให้หมวกมีขนาดใหญ่ขึ้นหรือปีกไซส์ครับปีกหมวกกว้างขึ้นนะครับเพื่อเป็นพื้นที่ในการใส่ของนะครับตัวหมวกมีขนาดลึกนะครับเพื่อเป็นสเปซในการใส่ของที่มีลักษณะยาวเช่นแครอทถั่วฝักยาวหรือดอกไม้ที่เรามาใส่เมื่อเปลี่ยนฟังก์ชันเป็นตะกร้านะครับโจทย์ที่คุณตั้งเนี่ยอาจจะหลอกตัวเองนิดนึงคนที่ทำสวนเลยเนี่ยคงไม่ใช่ทาร์เก็ตคุณที่คุณจะตื่นเช้ามาจะใส่ชุดไอ้ที่ว่าเนี่ยมันผมว่ามันไม่ใช่เป็นมันมีชุดสารพัดแต่ผมคิดว่าอันนึงเลยครับคือที่คุณบอกว่าเขานั่งประชุมทั้งวันแล้วตกเย็นเนี่ยเขาอยากทำสวนแล้วเพราะนั่งเบื่อขาบวมแล้วนั่งทั้งวันมา7ชั่วโมง
ตรงนี้เป็นโจทย์ที่น่าสนใจครับเพราะตอนที่เขาซูมเขาประชุมเนี่ยเขาต้องดูดีแต่เวลาลงสวนแล้วเนี่ยเขาก็ต้องเอาตะกงตะไคร้เสียมนู่นนี่นั่นเสียบไปในกระเป๋าแล้วก็เดินลงไปทำสวนโดยที่ไม่ต้องไปเปลี่ยนชุดตรงนี้ผมเป็นโจทย์ที่น่าสนใจในการออกแบบมากเลยว่าชุดที่ต้องดูดีประชุมได้แต่ไม่ต้องไปเปลี่ยนชุดอีกชุดหนึ่งมาเพื่อจะลงสวนชุดนั้นแหละที่คุณบอกว่าคุณจะปรับแล้วก็เสียบตะกงตะไคร้แล้วก็เดินลงไปเลยไปทำสวนเลยอันนี้ผมว่าคุณควรจะคิดโจทย์ในลักษณะแบบนี้เพราะมีคนแบบนี้เยอะก็ลองดูลองไปพัฒนาดูแต่ของอาจารย์จะทิ้งไว้อย่างว่าอย่าไปทิ้งเรื่องง้อห้อมนะเพราะเราพูดเรื่องง้อห้อมมาตลอดพออยู่ๆเราทำออกมาใหม่ปุ๊บทิ้งง้อห้อมไปเลยเป็นสีที่เราอยากได้อะอย่างพวกอย่างเงี้ยมันดูเป็นญี่ปุ่นเป็นอะไรแต่มันไม่มีง้อห้อมของแท้อยู่เลยอะลองไปดูอย่าไปทิ้งสีของง้อห้อมวิธีทำแต่รูปแบบก็ขึ้นอยู่ประโยชน์ใช้สอยขึ้นอยู่ฟังก์ชันลองดูนะแพร่สม้อห้อม however is not the only symbol of the sense of Northern Thai Nikom Inta an artisan from Mueang Chiang Rai district Chiang Rai is another artisan who creates blown glass art based on his childhood memory a part of a Thai northern boy's memory is kept in a form of rhinoceros beetle blown glass that looks so real as if it's alive by Nikom Inta an owner of NK blown glassต้นนี้เหรอฮะผมเล่นมาตั้งแต่เด็กโดนครูตีก็บ่อยโดนหวงก็ดำก็เลยเดี๋ยวนี้ยิ่งนานๆไปมันจะหายกลายเป็นตัวเล็กลงอย่างเงี้ยฮะตัวเล็กลงเขาก็สั้นตอนสมัยเด็กๆย้อนไปสัก20ปี30ปีก่อนนี่มันจะเล่นแบบไซส์นี้เลยไซส์ใหญ่แบบ2นิ้วอย่างนี้เลยเดี๋ยวนี้ไม่มีละเท่าหัวไม่มือเขาเล็กๆชนกันก็ไม่สนุกตามฤดูกาลอย่างเงี้ยนะก็เลยอยากจะอนุรักษ์ส่วนนี้ไว้ด้วยไซส์ใหญ่เนี้ยบางทีไปเจอกลุ่มลูกค้าที่เล่นกวางด้วยกันอย่างคนเฒ่าคนแก่อายุ60 70โอ้มาพูดคุยกันคุยสนุกครับคุยเรื่องกวางแล้วก็ได้ประสบการณ์อีกอย่างหนึ่งFor people in general the impression of glasswork would be only about glasswares used for containingBut as a glass blower, Kom is the one of those who know best of how charming it is. คือลวดลายงานมือครับมันจะเป็นแบบงานไม่กระด้างแต่ละชิ้นมันจะไม่กระด้างคือจะพิ้วตามแบบธรรมชาติแต่ถ้าทำเป็นอย่างปลาก็จะแบบว่ายน้ำแบบธรรมชาติเป็นนกเป็นไก่ก็จะพิ้วเหมือนตัวนี้จะไม่แข็งกระด้างครับคือเราจะทำแบบทรงเหมือนกระหนกชงไทยอะไรพวกนี้ครับครับคือเราเป็นจุดเด่นจุดขายของเราคือทำงานให้มีชีวิตครับให้สร้างศิลปะแค่มีชีวิตไม่กระด้างกระเดียง หนูว่ามันแบบเจ๋งดีแบบมันแบบทำงานแบบเหมือนฟรีแฮนด์เลยค่ะแบบปกติเวลาหนูทำงานหนูต้องสเก็ตแบบร่างแบบแล้วเวลาจะทำก็ต้องแบบมีเหมือนแบบเป็นขั้นเป็นตอนเนี่ยแต่เหมือนของพี่คมคือเหมือนแบบทำปุ๊บแล้วก็แบบสามารถทำออกมาได้เลยเงี้ยค่ะแบบไม่ต้องแบบกะว่าอันนี้แบบขีดไว้ว่าแบบอันนี้กี่เซนนี่คือพี่คมแบบมาแล้วก็แบบชำนาญเลยเงี้ยค่ะก็เลยรู้สึกว้าวเงี้ยค่ะพริมตติยาพรแก้วตา a soon to be owner of her family business about rattan products never has any experience regarding glass blowing before furthermoreHer interest in graphic design is far from the skills used in Kom's glass work. Prim and Reong Ota, or Reo, her Japanese buddy, have to start learning about it from Kom's previous works. Beyond the delicacy of the glass work in detail, the fact that patience is very essential for making a nice piece of glass work is the first thing they have learned.グループは145の NK ブログラスっていうグループで日本人デザイナーのレオです。お願いします。
今回僕たちのグループが、取り扱った、素材っていうのが、ガラスなんですけど、最初はこう棒状の形をしてるんですけど、そこにこう職人さんが熱を加えてこう引き伸ばしたりすることでだんだん形が変わっていくっていうのがすごいガラスの、特徴として面白いなと思いますし、そういうとこと、職人さんの、技術力をこう掛け合わせて、うまく製作に適応させた、適応できたと思います。จุดอ่อนช่วงนี้มันก็คือการทำชิ้นใหญ่แล้วมันชอบร้าวแล้วก็แตกง่ายครับแล้วก็แต่ละตัวมันใช้เวลาเป็นชั่วโมงบางตัวเป็นชั่วโมง2ชั่วโมงเงี้ยครับแต่ต้องทำให้เสร็จภายในชิ้นงานคือเราพักแล้วก็มาทำต่อก็ไม่ได้เงี้ยฮะว่าการแตกร้าวเนี่ยจะง่ายตัวใหญ่แต่ว่าจะคูณน้ำหนักไฟมากกว่าน้ำหนักไฟยาก During the first field visit we can see Prem wandering around Combs house area for a long whileShe told us that she and Reo had planned to find other friends of Combs rhino beetles. そうですね。最初はとてもこう大変だなと思いました。現地に行ってこう直接触れることができないんで、ちょっとどういう質感だったりっていうのが分からないところもあったので、最初の方はちょっと戸惑いもありました。8番。今回、まあ、ターゲットとしては、20代、30代の、若者とかにもこう文化を知ってもらいたいということで作ったので、そういうのでちょっとターゲットとしています。ส่วนอันนี้เป็นโปรดักต์ที่ทำนะคะก็คือก่อนหน้านี้ก็จะเป็นตัวด้วงกว่างนะคะตั้งโชว์เนี้ยค่ะก็คือส่วนทำง่ายขึ้นเยอะเลยอ่ะเราก็เลยลองมาเปลี่ยนเป็นจิวเวลรี่ที่แบบดูแบบมีความแบบสามารถใช้ได้ปรับเปลี่ยนใช้ได้แบบไปเรื่อยๆเงี้ยค่ะก็จะมีที่ทำมาก็จะมีต่างหูแหวนต่างหูปิโก้เคยใส่ได้ไหมแต่ชอบงานครับชอบกว่างตัวแรกเนี่ยดูปั๊บรู้เลยขนาดไม่มีขานะเจ๋งดีอ่ะสงสัยจะสร้อยคอได้จะทำขายได้เพราะทำโทนสีได้ดีเลยครับแสดงว่าต้องขายแยกอาจารย์ต้องขายแยกสร้อยกับตัวชิ้นใช่ให้เขาเป็นคนนี้คนจะสตัดดี้ตัวกว่างมาเยอะพอควรนะจะจับคาแรคเตอร์ได้สีเสริมทีนี้ต้องดูว่าเอาไปใช้ทำอะไรแล้วล่ะเป็นประดับหรือเอาไปเป็นส่วนประกอบของอะไรที่จะใช้สอยอะเช่นเราผ้ามาห่อมามัดมาเอานี่ไปกว่างไปเกี่ยวอะไรเงี้ยทำที่วางตะเกียบได้ไหมวางตะผมอยากใช้บ้างอะมันสวยแต่ผมรู้จะแขวนคอได้ไงคงไม่แขวนนะเอาไปลองออกแบบทำเป็นประโยชน์ใช้สอยอะนักออกแบบช่วยพี่นิคมหน่อยพี่นิคมชำนาญละผมมีข้อแนะนำในเชิงโลโก้นะครับตัวฟอนต์ที่เขียนว่า blow glass ผมว่ามันแข็งเกินไปเพราะว่าแก้วเนี่ยมันมีความลื่นนะมันมีความไหลมีความอะไรเงี้ยอยากให้มีความรู้สึกว่าตัว L จะเห็นชัดที่สุดคือมุมหักศอกมากๆอาจจะลองเปลี่ยนเป็นฟอนต์ที่อยู่ด้านล่างจะสวยกว่านะครับด้านล่างที่อยู่ทางขวาอันนั้นแหละอาจจะดูสวยขึ้นดูเป็นกลมๆขึ้นเนาะผมคิดว่าอันบนน่ะ NK Blow Glass เนี่ยมันเหมือนกับสเก็ตช์บอร์ดไปหน่อยนะถ้าฟอนต์นั้นน่ะส่วนอีกอันนึงผมคิดว่าแพคเกจจิ้งจะต้องเนี๊ยบมากๆถ้าทำให้งานแก้วดูแล้วมีมูลค่ามีราคาแพคเกจจิ้งต้องเนี๊ยบสุดๆฉะนั้นอาจจะลองเน้นเรื่องการพัฒนาแพคเกจจิ้งด้วยให้ดูลักชัวรี่ขึ้นที่เห็นเนี่ยดูไม่แน่ใจว่ามันจะเนี๊ยบจนถึงระดับลักชัวรี่หรือเปล่านะครับ After receiving the feedback in the midterm round, Prem and Reo's production plan of glass decorative products was further expanded. They are interested in numerous categories of domestic items, especially cutlery tools. ช้อนใช้คนนี้ไม่มีปัญหาครับเพราะว่ามันใช้งานแต่ว่าช้อนตักหรือว่าเป็นช้อนไอ้น้ำซุปอย่างเงี้ยนี้ค่อนข้างมีปัญหาเพราะว่าจะทำจะต้องหนา
แต่ว่าเราเวลาคนเข้าปากอะไรหนาๆเข้าปากนี่ไม่ค่อยจะดูดีเท่าไหร่เราเป็นช้อนแบบคนดีกว่านะครับไม่ต้องหีบขนาดนี้มันก็จะอรรถของเสียงด้วยใช่แกงนะครับฟังกับไอ้เข้ากับเซรามิกอย่างเงี้ยก็โอเคก็ได้ดีสไลด์ออกมาข้างอีกเขาแบบสไลด์ออกนะแมนค่ะเขาเอาสไลด์ออกมาแล้วมันดึง aside from product functionsPackaging is another thing that has improved significantly. Prim and Reo all agreed with the idea that the packaging of Kom's blown glass product should not be a paper box. They will use hardwood packaging in order to make it more valuable. The final release for the adjustment or improvement is, and also, how satisfied are you with your own inside?最終発表に向けてはこういろいろシリーズで展開していくのとあとはこうディティールをちょっと細かく調整していくのとあとはカラー展開もしてきましたね。แล้วก็อีกชิ้นก็จะเป็นที่แขวนถุงชาค่ะก็จะมีทั้งเซตที่เหมือนของตัวจริงจากด้วงกว่างแล้วก็เป็นเซตใสค่ะทำให้การวางมันจะได้ดูคลีนขึ้นค่ะแล้วก็มีที่วางตะเกียบค่ะที่ใช้ในการกินข้าวตัวนั้นก็เหมือนกันแล้วก็ได้ทำแพ็กเกจจิ้งเพื่อเวลาซื้อไปก็จะได้เอาไปเป็นเซตเลยค่ะAlthough Oraya's product is not perfectly finished during the midterm round, the direction of the team seems to start and go well. In the final round, the team develops the product details. Most of all, Mo's first intention to use natural colorant dyeing every single piece of fabric made of dye is astonishingly successful as he wants.In the final round, the team develops the product details. Most of all, Mo's first intention to use natural colorant dyeing every single piece of fabric made of dye is astonishingly successful as he wants. เราอยากจะอนุรักษ์หม้อห้อมไว้แต่เราอยากจะทำโทนสีที่แตกต่างนะครับแต่ยังมีสีห้อมร่วมอยู่เราจึงนำเทคนิคนะครับก็คือย้อมสีขมิ้นก่อนนะครับจากจะสังเกตได้ว่าในส่วนของปลายเดรสนะครับจะมีสีเหลืองอยู่นะครับแล้วก็เราย้อมสีขมิ้นเสร็จนะครับก็จะย้อมสีของห้อมต่อนะครับก็จะแสดงให้เห็นเฉดสีด้านหลังนะครับที่ไม่เฉดสีด้านหลังในการทดลองนะครับก็คือจะแสดงเห็นว่าสีของขมิ้นกับห้อมรวมกันก็จะได้สีเขียวนะครับผ้ากันเปื้อนนะครับสามารถใส่ได้2รูปแบบก็คือสวมเป็นผ้ากันเปื้อนในการทำอาหารนะครับกับนำมาคาดเอวดังหุ่นนี้นะครับก็คือมาเป็นโบนะครับโดยผ้ากันเปื้อนจะมีตัวกระเป๋านะครับทั้งหมด4ช่องในการใส่อุปกรณ์ทำสวนนะครับและชิ้นสุดท้ายนะครับก็คือในส่วนของหมวกนะครับโดยเราจะดีไซน์ตัวปีกหมวกนะครับให้มีลักษณะที่กว้างนะครับเพื่อเป็นพื้นที่ในการป้องกันใบหน้าจากการโดนแสงแดดนะครับแล้วก็เมื่อเราแปรรูปฟังก์ชันมาเป็นในส่วนของตะกร้านะครับในการใส่ผักผลไม้นะครับตัวปีกหมวกนะครับก็จะเป็นพื้นที่ในการสเปซในการไม่ให้ของทะลุออกมานะครับIn the end, both teams were selected to be ones of the final 10 teams of Koyori Project 2021. ค่ะนี่คือกลุ่มอรยานะคะขอบคุณค่ะลำดับต่อไปค่ะขอบคุณมากค่ะออกทางซ้ายนะคะลำดับต่อไปเป็นของจังหวัดเชียงรายค่ะเชียงรายล้นนะคะ1 4NK เป่าแก้วค่ะเชิญค่ะ Furthermore, after this project, Kom also won the international award for his rhinoceros beetle. Prim is not the only one who wants to further develop her future projects using knowledge from the artisans.Mo does also adapt the dyeing skills using hom and turmeric colorants that he learned from Thai to his project. Before the pandemic, the products from both brands have been in great demand. Humans' ways of life, however, have changed.
everyone has to adjust. Creating a product with new purposes based on the original concept is the key that makes their brand stronger in order to survive when everything's changed these days. It probably is the best way for entrepreneurs not to only live in the past.